黃藍，朋友，該你敢愛帶个黃藍來，黃藍啊？該玉妹講黃藍做普通話哦，佢話佢發嘴狂哦，黃藍咩黃藍？朋友家啊，你有佮黃藍做朋友啊？香港阿姐安到黃藍咩啊？你有佮黃藍做朋友呢？哈？今日幾多點啊？無人看得無？喂，你有啥有佮黃藍做朋友啊？黃藍啊？黃藍啊，黃藍，有佮黃藍做朋友啊？有佮黃藍做朋友啊？你有啥有佮黃藍做朋友啊？你敢愛帶个黃藍來去？啊，莫愛講biasa講情人講笑話个，就安到黃藍个，tapi𠊎從來無佮佢做朋友哦。你敢愛帶佢來，該玉妹講佢普通話，該玉妹講佢發嘴狂普通話，粉嘴个話。喂，家姐，家姐，你敢愛帶个黃藍啊，黃藍啊，帶佢來黃藍啊。該玉妹講佢啊，普通話話，發嘴狂話。佢話佢，莫啊，發嘴狂話，你愛帶佢來。家姐，𠊎毋知曉上無吼？看曉上無？該你敢愛帶黃藍來啊？佢該玉妹講佮黃藍做普通話話。佢話佢普通話，𠊎分你聽佢聲哈。喂。 姐，你尋黃藍姐做麼？別隻隻你來尋。 呀，你聽該玉妹講黃藍做普通啊，佢講佢香港普通話話，發嘴狂話，你聽下。 花姐，花姐，這黃藍呀，也係自細人王，真正个，你諗住你入面人人用你个人王，你真正大家叫嘛，大家叫叫，叫，攏像人王个，毋知是用咩水个，真正个叫你呢，無睇見你去到香港，因為反過香港，我有搞清楚个，真正。 呀，佢先講佢啊，講黃藍啊，黃藍咩黃藍，該玉妹台灣个普通話，該玉妹講你啊，佢單單做普通，你做普通啊，喂。 這𠊎問你，下到新年來白了𠊎問你啊，也係毋分你，你講阿青愛lapor你，愛捉你啊？ 啊，係啊，係啊。 啊，到新年來，你講為阿青為你朋友了呢？ 該咪，該隻13點講話，佢講佢聽到啊，事實啊，阿青佮阿花姐間，佢講佢認識𠊎，佢事實佢想愛解阿花姐事嘛，佢麼个就講落去啊，意思佢認識𠊎，佢講有佮𠊎打電話，該事實你無个話，佢自家裝歪啊，佮阿青裝歪啊，阿花姐聽啊。 無个，阿青無講个，阿青也無講你，你个朋友啦，無个。 無啊。 你也未聽落去喂？ 到尾該13點會穩煞先死个啦，佢講佢啊，佢講阿青講佢認識𠊎了啦。 這你今日來白見阿哥呀，你聽真來，阿青也無講个本啊。 該來白到見阿哥，tapi阿花姐講叫佢識𠊎，阿花姐仰講？ 毋係，實際你係講有呢，攀海个啊，攀海个隻，你係毋會講啊，飛哥个名，佮个溫仔名啊。 我係話，𠊎先問查查話，𠊎都講𠊎毋識阿青，啊，當晚你又講佢識𠊎，𠊎分佢嚇到下去啊。 𠊎都毋知哦个。 𠊎今日問你，家己𠊎也會識阿青啦，當晚佢無啦啦講𠊎佮阿青恁， 哦，你識阿青，你識阿青，還係毋知哦，這？你識阿青就識哦，結相个都得。 啊，係話？佢講𠊎識佢話，𠊎分佢嚇到啦，會識佢啦。過來了，你今下了，玉妹講黃藍做普通啊，黃藍有你嗎？寫起來。 黃藍毋知个，滾咪恁多隻黃藍个啊。 係話，你到時有佮黃藍姐姐做朋友啊，朋友家啊，你佮佢講，佮玉妹講佢做普通話，叫香港話，不嘴狂話，人人个嘴話，叫自細人話，恁樣个番婆人話。講佢毋像人話，像普通話話，佢講黃藍像普通話，玉妹講佢啊。 黃藍个係烏頭毛个啫。 哈？ 烏頭毛个，天光个黃藍。 佢嘛有，佢跟有上下就會普人个啦。 無，你暗晡頭你啊，種啊，个線恁濟啊，个線啊。 都無用啊。 你落長山你點啊嘛，也落建都个線恁濟哇。 哦，恁樣啊。 啊，你行出來個種啊，天光日，你袂使種个世界，種个孫啊，種个孫。 哦，係。係話，𠊎聽佢講黃藍，啊，𠊎話分黃藍聽，等下黃藍去罵罵佢，毋識講無分佢講啊，佢兩姊妹都普通話，佢愛講人話。啊，你又毋會佮你李琴都普通話啊？你講你老麼，𠊎問你，你單儕都著裙短短路，你面辣啊，路你屎朏空啊，你愛講人？哎，無你單儕都著裙著短短啊，毋像人啊，溫煞台灣溫煞咯，佮普通話樣，你講你老麼，𠊎問你。你有麼資格講人？人家講笑，講壞話講笑，你都擺面辣，擺屎朏空，你愛講人？啊，你單儕都普通又講人，麼儕分你講啊，問你？啊，麼儕生到分你講啊，你麼儕先啊，問你啊，你單儕都普通話，你愛講人普通話？啊，你恁聽？你普通話，你玉妹，你兩姊妹咧，你佮你 你哈，你个朋友王，朋友王上來，你哈，你个，𠊎問你隻，jadi你上來講，朋友，你上來朋友，𠊎先收割你，你莫接朋友。你講啊，你上來朋友，你打空个，你打空，你打profile个，這个下一隻，啊，下一隻。 啊，好，好，好。啊，好。啊？你單儕普通，你講人普通，王藍，王藍妹，你少做你單儕朋友，今日你佮𠊎tolong，大家王藍喊佢看𠊎粒了。你喊王藍，記得你有啥就佮王藍做朋友，你佮𠊎講一談，又佮玉妹，台灣个玉妹講王藍係普通話，佢講佢不再講普通話，佢講王藍啊。朋友，該你有啥tolong佮𠊎話分王藍聽了，莫分佢白白講啊，王藍說个王藍，莫放過佢，佢單儕都普通話，佢講你啊，王藍。佢兩姊妹因，買台灣人儕擺，擺个幾擺，擺个屎朏空，係啊，過來也擺个面辣，著裙著短短，還有寫來真人，係啊，又蘿蔔尾，又蘿炒炒，毋知小咧，係啊，就愛講人。王藍你少做麼个，王藍莫放過佢个王藍的啊。𠊎係講恁多，拜拜啊，朋友，𠊎睡目咯。